안녕하세요. 구강내과는 처음이제 우건철입니다. 지금까지 코골이와 수면 무호흡에 대해서 알아봤습니다. 그러면 해결 방법에 대해서도 말씀을 드리겠습니다. 먼저 기본적으로는 생활관리가 굉장히 중요합니다. 취침 전에는 음주나 과식을 피해야 됩니다. 음주를 하시면 점막이 더 많이 늘어지게 되고 기도를 유지하고 있는 이 평활근들이 긴장도가 떨어지면서 더 코골이가 많이 생기게 되고요. 그러면 이제 무호흡 증상도 증가되게 되죠. 그리고 과식 자체가 수면 직전에 일어나게 되면 복압을 늘리면서 수면 무호흡을 일으키는데 또 영향을 줄 수 있습니다. 또 옆으로 자는 게 도움이 많이 됩니다. 우리 이제 정자세로 자게 되면 중력 때문에 입이 어느 정도 벌어지기도 하고 턱과 혀가 안쪽으로 눌리면서 상기도를 앞뒤로 좁게 합니다. 지금 제가 잠깐 보여드릴 텐데 이렇게 안쪽으로 넣어서 호흡을 하려고 하면 하면서 좁아지게 되고요. 여기서 좀 더 좁게 만들면은 이렇게 막히게도 할 수 있습니다. 이런 증상들이 정자세로 누웠을 때 자주 나타날 수 있고요. 그런 상황에서 이제 옆으로 눕게 되면 중력의 영향을 어느 정도 벗어날 수 있게 되면서 입을 다물고 자면 이제 상기도가 좀 더 확보되는 그런 상태로 수면을 취할 수 있게 됩니다. 교과서에서도 나온 방법인데 테니스볼을 밴드로 묶어서 뒤쪽에 부착시키면 누웠을 때 이 테니스볼 때문에 불편해서 옆으로 눕게 되거든요. 이런 게 정자세를 피하는 치료 방법 중에 하나로 소개되기도 합니다. 옆으로 자는 게 굉장히 도움이 되기 때문에 실제로 그 전현무 베개로도 유명하죠. 그 호흡이 끊기는 증상이 나타날 때 옆에서 고개를 돌려주는 전자동 베개가 있습니다. 그래서 옆으로 돌려주는 것만으로도 어느 정도 기도를 확보하는 효과가 있기 때문에 그런 방식으로 자세를 바꾸는 방식도 굉장히 도움이 됩니다. 그리고 제일 중요한 것 중에 하나인데 체중 관리와 그 규칙적인 생활입니다. 이 체중 관리를 하기 위해서 건강한 식단과 이제 적절한 운동을 하게 되면요. 체중이 빠지면서 밖으로도 체중이 줄어들지만 이 내경도, 상기도 안쪽에 있는 살이 찐 점막도 살이 빠지면서 얇아지게 됩니다. 그러면 이제 기도 확보가 될 수 있고요. 또 이런 체중을 줄이기 위해서 우리가 유산소 운동을 많이 하면은 그 유산소 운동 덕분에 주변의 평활근이 또 강화가 되고 폐기능이 좋아지면서 수면 무호흡 증상이 많이 줄어들게 됩니다. 의학적 치료는 어떤 게 있나요? 네, 의학적 치료로는 가장 많이 언급이 되는 게 양압기입니다. 이 양압기라는 것은 공기를 양압으로 불어 넣어주는 건데요. 중등도 환자나 중증 코골이 수면 무호흡이 진단된 환자분들에게 1차적으로 권유되는 방법이고요. 우리 누웠을 때 턱이 떨어지면서 혀가 떨어지고 안쪽으로 이렇게 좁아진다고 했잖아요. 이 좁아지는 상황에서 공기가 직접 양압으로 들어오게 되면 기도를 밀면서 이렇게 들어오게 됩니다. 그래서 아주 확실하게 공기를 폐까지 집어넣을 수 있는 방법이라고 할 수 있겠습니다. 하지만 이 방법에도 아쉬운 부분들이 있는데요. 일단 이 양압을 만들어내기 위해서 컴퓨터 본체 같은 것을 옆에 두고 산소 마스크를 쓰고 주무셔야 됩니다. 이제 이런 게 옆에서 소리가 좀 푸슉푸슉 이렇게 나는 그런 불편감도 있고요. 또 이제 건조한 공기가 들어오다 보니 굉장히 입이 마르고 이제 수면의 질이 떨어지는 부분도 있고 가습도 되는 양압기가 있는데 그런 거는 또 세균 관리나 이런 것들을 또 해줘야 되는 부분이 있습니다. 하지만 가장 좋은 폐까지 공기를 도달하게 하는 방법이 양압기이기 때문에 코골이 수면 무호흡이 심하신 분들은 양압기 치료가 굉장히 권장됩니다. 그리고 치과에서 주로 치료하는 방법인데요. 하악 전진 장치, 맨디블 어드밴스먼트 디바이스라고 하는 장치입니다. 턱을 앞으로 내밀게 해서 상기도 공간을 확보하는 장치입니다. 턱을 앞으로 내밀게 되면 혀와 주변의 근육들을 다시 당겨서 앞으로 내보내기 때문에 상기도가 전후방적으로 공간을 확보하게 되며 치료를 할 수 있는 방법입니다. 양압기를 사용하시는 분들에게도 이 구강 장치가 도움이 되는 경우가 있습니다. 실제로 양압을 넣을 때 상기도 공간이 이렇게 붙어 있는 분들은 굉장히 강한 힘으로 압박을 해야 되는데요. 그렇게 되다 보면 너무 강한 압력으로 공기가 들어오다 보니까 숨을 뱉을 때 충돌을 하면서 잠이 깨는 경우도 있습니다. 그런 분들은 양압기와 함께 장치를 썼을 경우에는 양압기에서 불어넣는 압력을 좀 떨어뜨려도 턱이 어느 정도 앞으로 나와 있기 때문에 더 쉽게 공기가 밀고 들어갈 수 있습니다. 이렇게 되면 호흡길이 충돌해서 잠을 깨는 것도 줄일 수 있기 때문에 중증의 수면 무호흡 환자분들이 이런 구강 장치를 활용하면서 양압기를 쓰면 훨씬 더 편하게 적응할 수 있다는 장점이 있고요. 그리고 구강 장치가 휴대성도 좋아서 출장을 가거나 여행을 갔을 때도 양압기를 가지고 가기는 굉장히 어려운데 구강 장치 같은 경우는 또 편하게 챙겨갔을 때 도움을 받을 수 있습니다.
그래서 이런 구강장치는 치과에서 제작을 할 수 있고요. 치과에서도 구강내과에서 제작을 하시는 것이 좀 더 좋다고 말씀드립니다. 왜냐하면 이제 턱을 앞으로 내미는 것 자체가 약간 턱 관절을 비트는 효과가 있는데요. 그러다 보면 이제 관절에 좀 무리도 갈 수 있고 턱을 앞으로 내밀면서 교합에 어느 정도 영향을 줄 수도 있는데, 이런 턱 관절과 교합에 가장 전문적인 진료를 하는 곳이 구강내과이기 때문에 좀 더 구강내과에서 장치를 다루는 것이 좋다고 말씀드릴 수 있을 것 같습니다. 네, 다음으로 이제 수술 방법입니다. 예전에는 이비인후과에서 코골이 수술을 많이 했는데요. 이 코골이 수술이란 게 이제 목젖과 주변의 입천장 그리고 편도를 떼어내고 정리하는 UP3라고 하는 수술을 많이 했습니다. 그런데 이 수술 방식은 공간을 앞뒤로는 늘려주지 못하고 이렇게 넓게, 정면에서 봤을 때 넓게 공간을 만들어주는 방식이기 때문에 일시적으로는 목젖이 없어지면서 이 딸랑이는 소리가 줄어드니까 코골이가 줄어들었다고 느껴지지만 앞뒤로는 공간이 확보되지 않아서 여전히 그 상기도 점막이 떨리면서 나타나는 코골이 증상이나 수면 무호흡 증상은 나타나게 된다고 말씀드립니다. 그런데 이런 수술적인 방법이 또 도움이 되는 환자분들이 있습니다. 첫 번째로는 축농증이나 비중경 망곡이 심해서 입으로 숨을 쉬는 분들, 그리고 두 번째는 이제 편도가 너무 커서 호흡을 하는데 곤란하신 분들, 이런 분들은 그 수술을 했었을 때 공기의 흐름이 원활해지면서 코골이의 증상이 개선되는 경우도 있습니다. 코골이라고 하면 코에서 소리가 나는 습관 정도로 생각하셨을 수 있는데요. 이제 수면 무호흡과 깊은 관계가 있으며 또 중간중간에 호흡이 멈추는 것이 얼마나 몸에 안 좋은 영향을 미치는지에 대해서 오늘 말씀드렸습니다. 그리고 해결 방법으로는 양압기, 그다음에 구강내 장치 치료, 이비인후과적 수술이 있다고 말씀을 드렸고요. 이런 방법들은 생활 습관의 개선과 함께 했었을 때 굉장히 큰 시너지가 난다고 말씀드릴 수 있을 것 같습니다. 오늘 내용이 좋았다면 구독, 좋아요, 알림 설정 눌러주시고요. 다음번에도 더 좋은 내용으로 찾아뵙도록 하겠습니다. 안녕!